హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఫార్మర్ ప్యారెట్ బిగ్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈ వీడియోలో కనిపిస్తున్న తెల్ల కీరీ పుంజు, వైట్ కీరీ, మంచి లాముకు సంబంధించిన టాప్ క్వాలిటీకి సంబంధించిన పుంజు. ఫ్రెండ్స్, ఈ పుంజు హైట్ వచ్చేసి 24 ఇంచుల పైన ఉంటుంది. బరువు 3.5 వరకు ఉండొచ్చు. మంచి లాంగ్ టైల్ సంబంధించిన పుంజు. ఫ్రెండ్స్, వీడియో చూడండి. మంచి టాప్ క్వాలిటీకి సంబంధించిన ముక్కు, తోక రీమోడలింగ్ స్టేజ్లో ఉంది. ముక్కు మాత్రం మంచి టాప్ క్వాలిటీకి సంబంధించిన ముక్కు. ఫ్రెండ్స్, మీకు ఎవరికైనా ఇంట్రెస్ట్ ఉండి తీసుకోవాలి అనుకున్న వాళ్ళు మాత్రమే ఫోన్ చేయండి. అడ్రస్ అనంతపూర్ లోకల్. పుంజు సంబంధించిన వయసు 1 ఇయర్. ఈ పుంజు ధర 13,500 చెప్పడం జరిగింది. ఫ్రెండ్స్, ఎవరికైనా ఇంట్రెస్ట్ ఉండి కావాలనుకున్న వాళ్ళు మాత్రమే ఫోన్ చేయండి. ఫ్రెండ్స్, ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.